따라따라 천국을 봐라, 천국을 봐라, 천국을 봐라. 저 드넓고 아름다운 천국을 봐라. 나 예수가 있는 천국을 봐라. 리스라바 카보바스카라바 셴메켈레스카라바카. 내가 너를 사랑하노라. 리시셀레스카라바 카보바스카라바 셴메켈. 너는 강하고 담대하라. 니시셀레스카라바 카보바스카라바 셴메켈. 그래야 이 복음을 전할 수 있느니라. 네세셀레스카라바 셴메켈. 사랑하는 김양한 목사 나의 총알 리시셀레스카라바 셴메켈. 너도 강하고 담대하라. 강하고 담대한 자만이 핍박을 이길 수 있고 순교할 수 있고 네세사레스카라바 셴메케. 이 천국과 지옥의 복음을 전할 수 있으니라. 네세라스카라바 스카라바 셴메케. 엄청난 사탄의 방해가 있을 것이다. 엄청난 핍박이 있을 것이다. 네세사레스카라바 셴메카바바스카라바 셴메케. 그러나 내가 도와줄 것이니라. 너희들 아무것도 염려치 말라. 내가 도와줄 것이니라. 네세사레스카라바 셴메케. 이 시간 사랑 따라 내가 너에게 천국을 열어서 보여줄 것이니라. 너는 천국을 봐라. 리스카라바 카바바스카라바 셴메케. 천국을 봐라, 천국을 봐라, 천국을 봐라. 너는 스카라바 카바바스카라바 셴메케. 너에게 셴메케. 너는 스카라바 카바바스카라바 셴메케. 천국을 봐라. 리시셀레스카라바 카바바스카라바 셴메케. 나 예수가 있는 천국을 봐라. 천국을 봐라, 천국을 봐라. 리시셀레스카라바 카바바스카라바 셴메케. 내가 진정으로 리스메켈레스카라바 셴메케. 그 누구도 보지 못한 천국을 열어 보여줄 것이니라. 네세셀레스카라바 카바바스카라바 셴메케. 결단코 사랑 따라 교만하지 말라. 네세셀레스카라바 스카라바 셴메케. 내가 너의 눈을 열어서 보여준 것은 네세셀레스카라바 셴메케. 너는 전하기 위함이니라. 네세셀레스카라바 셴메케. 이 복음을 전하기 위하며 너의 눈을 열어준 것이니 너는 교만하지 말라. 자고하지도 말라. 네세셀레스카라바 셴메케. 자고하지도 말라. 리시셀레스카라바 스카라바 셴메케. 너는 도구에 불과하느니라. 리시셀레스카라바 스카라바 셴메케. 레스카라바 셴메케. 너는 더욱더 깊은 천국을 삼아라. 삼을 때 깊은 영안이 열리게 될 것이니라. 에루살렘 성전이 있고요. 이렇게 정근길에 에루살렘 성전으로 앞에로 정근길이 쫙 펼쳐졌어요. 이렇게 하늘나라, 그러니까 에루살렘 성전, 천국에서 하늘에서 제가 이렇게 천사들이가 제 어깨를 이렇게 발장을 끼고요, 저를 보호하고 있어요. 공중에서 이렇게 밑에서 예루살렘 성전을 바라보고 있고요. 정근길이 예루살렘 성전 안까지 들어가는 정근길이 유리와 같은 정글바닥에 갈라져 있고요. 양옆으로는 생명나무 두 그루가 이렇게 심어져 있어요. 거기서 많은 사람들이 그냥 이렇게 따서도 먹을 수도 있고, 그냥 바라만 봐도 내가 먹고 싶다며 생각만 해도 그 생명나무가 이렇게 입속으로 들어서 배로 이렇게 통과한다는 것입니다. 이렇게 천사가 사뿐히 너무너무 사뿐하게 이렇게 예루살렘 성전으로 가는 그 정근바닥에 저를 내려놨어요. 그래서 제가 예루살렘 성전으로 세마포옷을 입었고요. 항상 성전을 갈 때 이 대부분 저는 이렇게 춤을 추면서 성전을 들어간다는 거예요. 그냥 우리가 왜 세상에 세상 음악 나면은 젊은 사람들이나 이렇게 나이 드신 분들이 세상의 음악을 들었을 때 쿵짝쿵짝거리면 거기에 맞춰서 우리가 막 이렇게 몸을 흔들게 되잖아요. 그런 것처럼 천국은 천국에 들어가는 순간 나도 모르게 춤이 춰진다는 거예요. 그러나 이 세상에는 뭐 세상춤 그런 춤이 아니에요. 아름다운 알츠와 같은 춤이에요. 전혀 기교가 없는, 그냥 오직 모든 율동과 그런 춤 동작이 오직 예수님을 향하여 그것을 준다는 것입니다. 너무나 사모한 마음으로 내 심장이 막 뛰어요. 예수님을 예루살렘 성전에서 저 보좌에서 예수님을 만나 생각하니까 나의 영의 심장이 얼마나 쿵쿵쿵 뛰는지 몰라. 그만큼 예수님을 너무나, 예수님을 보면 미쳐버려요. 사모하지 않을 수가 없어요. 우리가 기도하고 말씀할 때 막 예수님에게 사모되고 예수님이 미치고 싶잖아요. 근데 예수님 바라본 것만 해도 막 미칠 것 같아요. 미쳐버릴 것 같아요. 울지 않은 게 정상이라는 걸. 너무나 아름다우세요, 예수님은. 그러나 얼굴은 한 번도 본 적이 없어요. 보좌에 앉으신 그 예수님, 그 예수님이 하나님이고 하나님이 예수님이신 그 예수님의 얼굴은 보좌에 앉으실 땐 전혀 빛으로 쌓여있기 때문에 볼 수가 없다는 것입니다. 그러면서 예루살렘 성전에 이렇게 제가 바로 예수님의 보좌 앞에 바로 무릎을 꿇고 있고요. 예수님의 보좌 앞에 이렇게 줄줄이 보좌가 있고요. 24장로들이 있는 그 보좌가 예수님 보좌 약간 뒤쪽에 이렇게 줄줄이 있어요. 그리고 이 뒤쪽에 천사들, 이 뒤쪽에 천사 4명이 있어요. 4명이 오일을 하고 있어요. 이렇게 예수님 보좌에 생명수가 있어요. 생명수가 정확하게 어떻게 생겼냐면은 예수님 보좌에
조금 띄어졌어요. 이렇게 타원형 같은 둥근 타원형 같은 게 있어요. 우리 연못 비슷한 그런 둥근 타원형에서 거기서부터 이렇게 뭐라고 그래야 되나 우리가 고속도로 가면 일직선이 그런 성처럼 이렇게 생명수가 쭉 저기 정금길까지 유리성전 밖에까지 나가는 그러니까 에리살렘 저 밖에까지 이 생명수가 쭉 일직선으로 이렇게 뻗어 있다는 거예요. 예수님 보좌 앞에 이렇게 유리아바드처럼 생명수 강이 있어요. 거기서부터 이렇게 쭉 이 타원형으로 돼 있어요. 연못처럼. 그래가지고 거기서부터 생명수에 나무가 있는 거기까지 쭉 이 생명수가 연결이 됐다는 거예요. 그러면서 그 생명수 물을 이 천국 백성들 하나님의 구원받은 백성들이 그 물로 먹기도 하고 이렇게 몸에 물을 담그게 되어 하나 물이 너무너무나 아름다워. 물이 이렇게 투명하고 반짝반짝 아름다울 수가 없어요. 예수님 보좌 뒤쪽에 저기 천사가 문을 지키고 있어요. 밖으로도 지키고 있고 안으로도 천사가 지키고 있다는 거예요. 제가 그 문을 통과해서 일리아 같은 정금 바닥을 이렇게 걸어가는 거예요. 나를 보자. 너무나 아름다워요. 이 문을 통과할 때마다 항상 우리가 꽃잎 있잖아요. 꽃잎. 그러니까 줄기가 있는 그런 쉽게 말하면 장미나 이런 뭐 코스모스 그 꽃잎만 뜯어가지고 위에서 뿌려준다고 생각해보세요. 양옆에는 양 좌우에는 그러니까 양 옆에는 이렇게 꽃들이 멀리까지 꽃들이 있고요. 위에서는 이렇게 꽃송이들 다발이 눈이 내리듯이 내리는데 꽃잎을 띄어서 이렇게 떨어뜨리는 것도 있고요. 이게 섞여가지고 내린데 하얀 꽃에 어떤 건 하얀 꽃잎도 있고요. 하얀 꽃봉오리도 있고요. 또 어떤 거는 하얀 속에 테두리는 핑크색인 것도 있고요. 꽃잎이에요 말하자면. 이게 내 위에 이렇게 쏟아지는데 너무나 아름다워서 나도 모르게 뱅글뱅글 도는데 어느새 내 머리에 이렇게 꽃환 있잖아요. 꽃환 내 머리에 씌워졌어요. 꽃환 같은 거를 너무나 천국은 아름다워요. 세상에. 마냥 이렇게 이 꽃밭에서 놀고 싶어. 마냥 질리지가 않아요. 이 천국은 세상에 있는 꽃은 몇 번 보면은 질리잖아요. 아담도 처음엔 아름답지만 계속 보면은 이 세상 거는 질리거든요. 질리지 않는 게 없거든요. 그런데 이 천국은 아무리 봐도 질리지가 않는다는 거예요. 질리지 않고 또 봐도 새롭고 계속 새롭고 질리지가 않다는 거예요. 제가 이렇게 정금길을 걸어가는데 이렇게 양 옆에 꽃들이 있잖아요. 근데 꽃 옆에 또 막 집들이 줄줄이 지어져 있네요. 근데 그런 집들은 다 이런 병신도 집사님들 집이에요. 이런 권사님들, 목사님들이 계시는 그런 집은 아니에요. 병신들이 사는 집인데 비교적 이렇게 이 천국의 집은 모든 게 정금인데요. 집들이 대체적으로 목사님들이나 이렇게 사도들의 집을 보여줬던 것처럼 굉장히 집들이 평범해요. 집들이 어떻게 생겼냐면요. 우리가 왜 쉽게 말하면 별장 같은 데 있잖아요. 별장집 같이 이렇게 하얀색인데 가까이서 보면 정금이라는 거예요. 너무나 반짝반짝 빛나고요. 집들이 이 밖에가 이렇게 정금뿐만 아니라 이렇게 다 겉에 보석이 박혀있어요. 보석이 덕지덕지 붙여있는데 그것이 이렇게 앞으로 입체적으로 튀어나온 보석도 있고 안으로 들어간 보석도 있어요. 아무리 병신으로 집사님들이 사신다 해도 이렇게 집도 크진 않는데도 이 세상에서 찾아볼 수 없는 집이라 집들이 너무 하나같이 반짝반짝 빛나. 너무너무 이렇게 한 집을 보여주는데 이 집사님은 봉사를 굉장히 많이 하신 분이에요. 이렇게 성정 봉사나 이런 교회 안에서 봉사를 많이 했어요. 그래서 이러한 집을 받을 수 있는 혜택이 있는 거예요. 전국에서는 아무나 집을 받을 수 있는 게 아니라 이 땅에서
많은 상금을 쌓아야 돼요. 주님을 위해서 막 봉사를 하면 할수록 이 집들이, 이 집 자체가 굉장히 급수가 틀려진다는 거. 이 집사님은 교회에서 봉사를 많이 했어요. 특히 이렇게 성전을 지우는 봉사를 많이 했는데, 그 성전에 봉사했던 그 상금으로 이러한 집을 받은 이 집사님이 특혜를 받았다는 거예요. 너무 아름다워요. 안에도 이렇게 왼쪽에 바로 입구 쪽에 액자들이 왼쪽에 다 걸어졌어요. 어떤 집이든 입구에, 현관 입구에 다 왼쪽에 액자들이 다 걸어져 있다는 거. 근데 안에 들어가니까 겉에 비해서 이 안에는 집이 더 커요. 굉장히 크는데 이 벽돌도 벽에 보석이 다 박혀 있는 거예요. 보석들이. 근데 우리가 보석을 이렇게 하나씩 하나씩 이렇게 만약에 이렇게 박혀 있다면은 조금 이렇게 어색해야 되는데 너무나 조화가 아름답게 너무나 자연스럽게 이루어졌다는 게 천국의 이런 것이라는 거예요. 너무나 아름다워요. 우리가 이 세상에 있을 때 많은 사람들이 왜 가구도 신상품 나오고 막 소파도 에어컨도 신상품 나오고 이렇게 막 질려버리고 돈이 되면은 어느 정도 쓰다가 그거 교체해서 또 신상품 쓰고 그러죠. 아니요. 이 세상 거나 아무것도 담을 필요가 없다는 거예요. 천국 가면은 이 모든 것이 준비되어 있다는 거예요. 다만 천국에는 에어컨이 없어요. 난방기도 없어요. 왜? 너무나 이 사람 온도, 피부에 적절한 온도거든요. 춥지도 덥지도 않는 매일매일 그렇게 똑같은 온도로 영원토록 동일한 그런 온도로 춥지도 않고 덥지도 않고 그렇게 매일 천국에서 영원토록 주님께 산다는 거예요. 너무나. 또 바로 옆에 집에 제가 또 그 집에 들어갔는데 이 집은 구제를 많이 한 집사님이에요. 모두들 하나같이 다 반짝반짝 빛나는 거예요. 천국집. 너무너무나 유리바다 저쪽 건너편에는 이렇게 사도들이 이렇게 예수님의 제자들 사도들이 이렇게 같이 모여 살아요. 유리바다 저쪽에 건너편에 사도들이 집이 이제 쭉쭉 보이고요. 너무너무 아름다워. 산들도 보이고 이게 유리바다 뒤쪽에 산들이 막 끼어있는데 너무너무 그러면서 이 밑에도 막 집들이 많고요. 굉장히 꽃들도 많고 나무들도 굉장히 많아요. 근데 너무나 아름다워요. 제가 이거를 보고 다시 깨달았다고 밑으로 나갔는데 김미선 집사님이 현관 앞에 서 계시는 거예요. 김미선 집사님이 저를 보고 얼굴이 완전히 아가씨의 모습이에요. 날씬해요. 전에 우리 교회에서 계실 때는 굉장히 이렇게 체구가 건강하셨잖아요. 이렇게 체구가 굉장히 살집이 많이 있으신 분이셨는데 이 전국에서는요 세마포 옷을 입었는데요. 몸이 너무 날씬하고 머리도 길어요. 굉장히 아가씨 때 얼굴인데 얼굴이 참 주름이나 수색이나 수염이나 참 찾아볼 수가 없어요. 너무너무 아름다운데 김미선 집사님이 저한테 김미선 전도사님 반갑습니다. 반갑습니다. 김미선 전도사님 또 오셨네요. 막 인사를 하는데요. 입에서 막 향기가 나요. 우리가 이 세상에서 왜 구치 이런 구강에서 냄새가 난 사람들도 많이 있잖아요. 근데 이 천국에서는 그런 냄새가 참 안 나는 거예요. 향긋한 꽃내음이 나요. 입에서 향긋한 꽃내음이 난다는 거예요. 김선 집사님하고 어서 이렇게 밖으로 나가요. 화단으로 이렇게 집 밖으로 나가가지고 이렇게 정근길을 걸어가는데 김선 집사님이 목사님의 안부를 물어봐요. 김유선 집사님께서 우리는 같이 정근길을 걸어가고 있고요. 또 다른 장소로 걸어가는 거예요. 김유선 집사님께서 목사님의 안부를 물어요. 저한테 김미선 전도사님 목사님의 건강은 이제서 어떠신지요? 그렇게 저한테 물어봐요. 김미선 집사님이. 제가 대답하는 거예요. 목사님의 건강이 많이 좋아지셨어요. 지금 많이 회복되셔서 단에서 이렇게 목사님 단에서는 팍팍 날아다니고 뛰어다니신다고. 그러니까 김미선 집사님이 막 웃어요. 목사님 여전하시다고. 예전이나 지금이나 여전하시다고. 김유전 집사님이 목사님한테 얘기를 해요. 목사님 절대 타락하지 마세요.
돈과 명예와 음란으로부터 목사님 자신을 지켜야 돼요. 목사님 절대 기도줄로 치지 마세요. 목사님 죽으나서 하나 꼭 기도하셔야 됩니다. 절대 사단들이 제일 쓰게 감당한 도구의 미혹과 유혹의 대상이 무엇인 줄 아세요? 음란이라는 것입니다. 목사님도 장담하지 마시고 음란으로부터 내 자신을 지켜야 돼요. 그것은 곧 성령 충만만이 살 길입니다. 많은 목사님들이 성령 충만을 받지 못하고 기도 생활을 쉬어버렸기 때문에 사단의 공격을 받고 많이 대한민국의 목사님들이 음란 때문에 음란에 빠져서 음욕에 빠져서 간음죄에 빠져서 음행에 빠져서 그런 죄 때문에 천국에 올 목사님들이 너무나 적다는 것입니다. 이렇게 김민선 집사님이 얘기를 해요. 이렇게 김민선 집사님하고 저하고 정금길을 이렇게 걸어가요. 집들이 굉장히 많아요. 이 집은 어떤 모양이냐면은 우리가 세상에 왜 야구 경기장 가면은 야구장 같은 그런 집 같은 위에서 봤을 때 왜 야구 경기장 있잖아요. 우리가 뭐 제조 경기장, 올림픽 경기장 같은 것처럼 그런 스타일로 생겼는데 굉장히 집이 건데 이러한 집도 있고요. 피아노 형태의 정금 같은 집도 있고 이렇게 우리가 트럼펫 납발강 같은 거 있잖아요. 그런 집도 있어요. 전국에는요 집마다 다 다양해요. 전국 집마다 다 다양하고. 근데 다 하나같이 반짝반짝 빛이 나고 너무나 빛난다는 거예요. 이렇게 또 길을 걸어가는데 이렇게 길이 말하자면 틀어지는 길이에요. 저쪽에서 많은 세마포 입은 사람들이 쏟아져서 막 이렇게 우리 쪽으로 오는데 하나같이 밝고 너무나 빛나요. 얼굴들이 다 하나같이 너무나 수심이 전혀 없고 괴로움이나 외로움이 전혀 없어. 다들 하나같이 웃어요. 웃는데도 너무나 아름다워. 미소가 너무나 아름다워요. 저렇게 아름다울 수 있을까? 너무나 얼굴들이 미소들이 너무나 아름답다는 거예요. 너무나 옷들이 다들 하나같이 너무나 빛나고 빛난 세마포 옷을 입었고 어떤 사람은 면류관을 쓰고 지나가는 사람도 있고 어떤 사람은 면류관을 안 쓰고 그냥 지나다니는 사람도 있고 면류관을 쓰고 다니는 사람들은 이 천국에 있는 백성들이 너무나 부러워한다는 거예요. 세마포 옷은 다 똑같아요. 하얗고 너무나 빛나고 밝은 세마포 옷을 입었다는 거예요. 천사들이 위에는 천사들이 막 날아다니는데 천사들 이렇게 손바닥만한 책도 있고요. 조금 더 어깨에 끼고 다니는 책도 있고 천사들이 이렇게 책을 들고 다녀요. 다는 아닌데 이렇게 하늘에 떠다니는 이 천사들이 책들을 이렇게 들고 다녀요. 작은 책들을 이렇게 어깨에 끼는 책도 있고 이게 손바닥만한 책도 있고요. 그런 거를 가지고 다녀요. 천사들이. 그러면서 이 천사들이 불명이 하늘에 있었는데 천국의 하늘에 불명이 있었는데 갑자기 이 천사가 없어졌는데 순식간에 지상으로 내려간 거예요. 우리 이 땅에. 그러면 이 천사가 이 사람이 일거이수두척을 쫓아다니면서 다 적어요. 이 사람이 어떤 선행을 하고 교회 다니는 집사님이에요. 대형교회 집사님. 이 사람이 어디서 무슨 봉사를 했고 무슨 무엇을 했어. 오늘은 무엇을 했고 집까지 따라다니면서 다 이렇게 체크를 해요. 이 천사가. 집에서 요리할 때도 다 체크를 해요. 이 마음이 우울했을 때는 마음이 우울했다니까 완전히 일기 있잖아요. 일기를 쓰는 것처럼 다 적는 거예요. 그러면서 이렇게 그 천사가 그걸 다 기록해가지고 천국으로 올라가가지고 그거를 예수님 생명력책 있잖아요. 예수님 보좌에 있는 생명력책 거기에다가 다 기록을 한다는 것입니다. 너무너무나 천국이 신기하다는 거예요. 지금은 예수님 보좌가 보이고 다시 이렇게 김지선 집사님하고 저하고 다시 왔던 같이 걸었던 그 길로 다시 돌아왔고요. 제가 너무너무 내 영은 천국에서
엄청 기쁘게 막 뛰는듯이 막 방긋방긋 울면서 막 세마포를 빙글빙글 돌면 세마포시 이렇게 뭐라고 해야 되나 이렇게 펴진단 말이에요. 꽃잎 펴지듯이 그런 것처럼 막 웃으면서 다니는데 내가 이 육은 지금 너무나 많이 지쳐있는 관계이기 때문에 그것을 막 표현을 못한다는 게 너무나 안타까워. 나의 영은 전국에서 너무너무 밝게 막 웃고 다닌다는 거예요. 김선지 씨한테 막 웃고, 김선지 씨님이 저한테 말하고, 김미선 여사님 그렇게 마음이 기쁘세요? 그렇게 좋으세요? 네, 너무 좋아요. 너무 좋아요. 너무 좋아요. 너무너무 좋고 너무 좋아요. 그러면서 이렇게 또 다른 길로 막 걸어가는데 정금 계단 같은 데 계단으로 밑으로서 내려가고 계단으로 해서 이렇게 밑으로 내려가는데 계단으로 계속 내려가요. 천국에도 희한해요. 지옥에도 수없는 계단이 있는데 이 천국에도 계단이 굉장히 계단이 노선이 길어요. 계단을 타고 계속 내려가요. 이렇게 지하에 내려가듯이 계단을 막 내려가요. 이렇게 계단을 내려갈 때마다 어떻게 되냐면 우리가 동굴 지하에 내려가듯이 그렇게 둥글둥글하게 계단이 있는데 다 정금이라는 거. 근데 거기마다 이런 방 같은 것들이 있는데요. 방 같은 것들이 있어요. 다 우리가 동굴 내려가면은 이렇게 나산형으로 된 그런 계단 같은 그런 비슷한 건데 이렇게 계단을 돌 때마다 방들이 하나씩 있어요. 이 집이라고 하기에는 그냥 쪽방 같은 스타일의 방인데 천국에서도 기도를 한다는 거예요. 여기가 기도할 수 있는 그런 말하자면 기도 방 같은데요. 기도를 하는데 이 기도마다 개개인의 기도방이 있는데 이런 기도방에 들어갈 수 있는 건 아무나 들어갈 수 있는 게 아니고요. 목사님들 그리고 사도들 그리고 장로님들 이 땅에서 하나님만 했던 사람들이 이 방에 들어와서 기도를 할 수 있는 거예요. 무슨 기도를 하냐면 여기서는 이 땅에 있는 자기 가족을 놓고 기도를 하는 거예요. 가족을 위해서 막 천국 오게 해달라고 막 눈물 뿌리면서 기도하는 거예요. 그리고 어떤 목사님이 기도방에서 막 기도를 하는데 교회 성도들을 놓고 기도하는 거예요. 하나님의 백성들이 막 천국 올 수 있게 해달라고. 이 가족도 이 세상에 있는데 가족은 일단은 저를 핑계치고 막 양떼들 위해서 예전에 이 목사님이 양을 쳤던 그 양떼들을 위해서 막 기도를 하는 거예요. 전국에서도 기도할 수 있는 그런 기도방이 있다는 게 너무나 신기하고요. 이렇게 기도방을 보여주세요. 어떻게 생겼냐면요. 이렇게 무릎 꿇을 수 있는 그런 자그마한 방에 한 사람 정도 들어갈 수 있어요. 이렇게 두 사람까지 들어갈 수 있는 공간이에요. 다들 정금으로 되고 여기도 또한 이 기도방 또한 보석으로 다 장식되고 박혀 있다는 거. 그러면서 여기서도 무릎을 꿇고 기도하는 거예요. 방석이 하나 깔아졌는데 방석이 어떠니까 하면 정금으로 된 황금 방석이라는 거예요. 너무나. 근데 이렇게 방이 우리가 쉽게 말하면은 이렇게 기도원 가면은 이렇게 기도골 같은 거 있잖아요. 그런 형태예요. 근데 전혀 숨 막히는 것도 없고요. 너무나 아름답다는 거예요. 이 보석으로 되어 있고. 어떻게 이렇게 천국은 이렇게 정금인지 이렇게 정금인지 전국에서는 너무나 흔한 게 정금이라는 거예요. 그래서 김유선 집사님이 다시 우리가 걸어왔던 그 계단들을 다시 올라가가지고 다시 밖으로 나왔어요. 김선 집사님이 저한테 말을 하는 거예요. 김유선 집사님 천국에서도 영혼들이 천국 올 수 있게 해달라고 이렇게 기도를 한답니다. 근데 김유선 집사님이 이런 기도방이 없대 그냥 집에서 그냥 이렇게 그냥 기도하는 거예요. 우리가 이 땅에 있을 때 천국 갈 때까지 진짜로 막 구제도 하고 봉사도 하고 주님의 일을 막 해야 될 거예요. 전부도 천국 가면은 대우가 너무나 들려지는 거예요. 이렇게 천국에서 구원받은 백성들이 이렇게 이 세상에 있다가 천국 오면은 다들 후회를 해요. 무슨 후회를 하냐면
이 땅에 있을 때 봉사 많이 할 거, 주님에서 구제도 많이 하고 봉사도 많이 할 거, 주의 일 많이 할 거. 천국 오면은 정말 부러워하는 거예요. 이렇게 김선희 사님과 다시 이렇게 밖으로 들어있는데, 이렇게 나무가 있는데 꽃나무예요. 이렇게 정말 멋있게 조경을 하는 것처럼 이렇게 길 따라서 저기 멀리까지 이렇게 네모를 깎아놓는 그런 나무예요. 너무나 입술이 아프리고 저기 저금까지 가서 가운데 쫙 가로수가 줄줄이 있는 것처럼 꽃들이 나열되어 있어요. 나무예요. 나무들이 나열되어 있다는 거예요. 너무나 아름다워요. 세상에. 천국은 너무나 아름다워요. 진짜로 아름다워요. 내 앞에 장경이 펼쳐지는데 너무나 아름다워요. 세상에. 어떤 철문이 하나 보이는데요. 그 철문이 이렇게 저하고 김유선 집사님이 이렇게 들어가는데 천문이 저절로 열려요. 저절로 열리면서 어떤 성 같은 집이 보여요. 너무나 어마어마한 성이에요. 굉장히 집이 커요. 이게 집이 아니라 성이에요. 성. 어마어마한 성이에요. 이 집 앞까지 집 앞까지 왔고요. 이렇게 계단으로 타서 계단을 딛고 올라가가지고 반 안개까지 들어갔는데 엄청나게 넓어요. 집들이 너무나 넓어요. 너무나 넓어요. 세상에. 이렇게 넓었어요. 이 세상 집이 너무나 넓다는 거. 이렇게 왼쪽에는 액자들이 다 이렇게 걸려 있어요. 다 걸려 있는데 이 계단이 이렇게 올라갈 때 이렇게 빨간 이게 융단 같은 양타자가 깔아졌는데 위에까지 쭉 올라가면 그 위에는 침대도 넣을 거 가정되고 있고 이렇게 성경을 볼 수 있는 작은 방도 있고요. 연회장도 있고 세상에 연회장도 엄청 넓어요. 근데 이게 누구 집인지를 모르겠어요. 누구 집인지 아직까지는 예수님께서 알려주시지 않으셨어요. 너무나 집이 커요. 너무나 집이 너무나 커요. 너무나 아름다워. 집이 너무나 커요. 이 집이 누구 집인지 모르겠어요. 아직까지는 예수님. 저는 집 여기저기를 걸어다니고요. 그리고 이 소파 앞에 스크린 롤이 있어요. 그런데 아직까지도 예수님께서 이 집이 알려주시잖아요. 스크린 롤까지 있을 정도면 이거는 보통 사람이 아니거든요. 진짜 특별한 사람이거든요. 집에 스크린 롤까지 있다면 이 스크린 롤이 뭐냐면요. 이 지상에 있는 모든 것을 이 스크린을 통해서 볼 수 있다는 거. 이거는 보통 집이 아니거든요. 이거는 일반 사람들 집이 아니에요. 이 정도 단계라면은 집이 클 때부터 너무나 이게 특별하고 특별한 사람이 있을 거란 생각을 했어요. 근데 스크린으로까지 있는 거 보니까 이거는 굉장히 특별한 사람인 것 같아요. 천장이 굉장히 높고요. 다 보석으로 박혀져 있고 마치 집이 꼭 미술관에 오는 것처럼 그런 느낌이 들어요. 그런 이미지도 풍기고요. 너무나 아름답고 너무나 천장이 굉장히 높아요. 너무나 세상에 스데반 있잖아요. 스데반의 집이에요. 순교의 상에 이렇게 클 수가, 순교의 상에 이렇게 클 수가. 세상에 전도상도 커서 무디 목사님이 성당 영혼을 전도하셨잖아요. 근데 세상에 이 순교의 상이 이렇게 커서 스데반이 하나님의 복음 전파를 굉장히 많이 했고 또 순교를 했잖아요. 세상에 이 순교의 상에 이렇게 어마어마한 집을 이렇게 하나님 주셨어요. 스크린 롤까지 세상에 집에 들어있는 그런 영광까지 드리는 거예요. 스데반이 하얀 세마포스를 입었어요. 그리고 면류관을 썼어요. 스데반이. 근데 스데반이 남성스럽게 생겼어요. 굉장히 남자답게 생겼어요.
세상에 야생마 옷을 입었고요. 이렇게 면류관을 썼는데 가운데 보석이 박혀있어요. 스테반이. 세상에 집이 너무나 커요. 스테반과 제가 이렇게 소파에 앉았고요. 김희선 집사님은 언제 갔고요. 스테반과 제가 이렇게 소파에 앉아서 얘기를 해요. 스테반이 얘기도 하기 전에 제가 먼저 스테반한테 묻는 거, 세상에 어떻게 그렇게까지 돌에 맞으면서까지 그 영혼들을 용서할 수 있었고 그렇게 주님의 목숨을 버릴 수 있었는지 얘기 좀 해주세요. 제가 그렇게 물어보고 있습니다. 스테반이 그래요. 모든 게 하나님의 영광이 아니고서는 순교도 모든 것도 복음도 전파할 수 없다는 것입니다. 병도 고칠 수 없고 귀신도 내쫓을 수 없다는 것입니다. 예수님의 영광이 아니고서는 하나님의 능력이 아니고서는 모든 것을 할 수 없다는 것입니다. 그 능력도 하나님 것이고 예수님 거고 모든 능력, 이런 순교하는 것까지 다 예수님의 능력으로 나는 순교할 수 있었던 것입니다. 근데 스테반이 이 세상에 돌에 맞아서 이렇게 순교를 했잖아요. 근데 전혀 온몸에 무슨 돌 맞은 흔적은 전혀 없어요. 다 온전하단 거예요. 천국에서는 어떠한 세상에서 다리가 잘렸던 발이 잘렸던 정부만 들어간다면 뭐 이게 다시 원상복귀되고 온전해진다는 거예요. 지옥은 그렇지 않거든요. 지옥은 내가 이렇게 교통사고 나는 그 채로 이렇게 형벌을 받는 거예요. 스테반이요, 너무너무 빛이 나요. 얼굴과 머리에서 이렇게 빛이 날 수가 없어요. 내가 이렇게 쳐다보는 데는 너무 빛이. 스테반 집사가 그래요. 저한테 김미선 전도사님만 내 천국을 보게 될 것입니다. 이 보세요. 그리고 꼭 주님에서 순교하시기 바랍니다. 순교상이 천국에서 제일 큽니다. 순교 다음에 전도상이 제일 크고 제일 큰 상은 주님을 위해서 순교한 상이 이 천국에서는 가장 큰 상급이라는 것입니다. 주님 위해 죽으십시오. 주님을 위해서 꼭 죽으시기 바랍니다. 스테반의 액자가 보이고요. 스테반 집에서 왼쪽에 걸려있는 액자들이 보이네요. 돌에 맞아 죽은 그런 액자도 이렇게 사진에 찍혀있네요. 돌을 던지는데요. 액자에 찍혔어요. 스테반 집에 액자에 찍혔는데 돌이요. 진짜로 작은 조각가루가 뭐랄까 작은 돌도 있고요. 주먹만한 돌도 있어요. 그런 거를 막 스테반에 던지는데 그 돌이 던질 때마다 온몸에 피가 터지는데 이거는 사람을 이렇게까지 돌로 때릴 수 없어요. 네, 지금 하나님이 스테반 돌로 맞는 거를 잠깐 보여주시대. 돌로 때리면서 이 돌하고 머리에 부딪히는 소리가 탁탁 소리가 나는데 돌을 던질 때마다 머리에서 피가 터져. 돌을 던질 때마다 몸에서 피가 터져. 이거는 뭐 어디를 가리잖아요. 얼굴이든 사람들이 어떻게 돌을 던지냐. 천천히 던진 게 아니라 있는 이그 돌을 던지는. 그러니까 막 터져버려. 피가 터져. 몸이 피투성이 피멍투성. 세상에 돌로 사람을 쪼죽여서 죽이는 게 얼마나 고통스러워. 근데 스테반이 이렇게 돌로 맞으는데 이 말씀과 똑같아요. 천국에 예수님의 보좌가 쫙 열려버리는 거예요. 어떻게 열리냐면은 천국에 하늘에 예수님이 보좌에 앉아있는 것이 천국에서 쫙 열려버리는 거예요. 예수님의 발등상이 보이고 얼굴은 볼 수가 없는데 빛으로 쌓여있기 때문에 그 보좌에 앉으신 예수님 보더니 그때 스테반이 더욱더 성령의 충만함을 받고
하나님이 보좌의 우편에 앉아있는 예수님을 보라고 막 그러잖아요. 스데반이 영안을 열려서 하나님의 영안을 열어서 보좌를 보여주는 것처럼 나 또한 같이 보고 있는 거야. 너무나 예수님을 바라봤을 때 스데반이 왜 그렇게 순교할 수 있었는지, 저 보좌를 보지 않고서는 예수님한테 미쳐버릴 것 같아. 예수님한테 완전히 미쳐버려. 저 보좌를 세상에 그러면서 돌에 맞아 죽는데도 천국에 확신이 더 와버린 거예요. 예수님이 보좌를 보여주셨거든. 그러면서 성령의 충만함으로 막 그렇게 해서 순교를 해버리는 스데반이 그래요. 오직 순교는 성령 충만입니다. 전국의 쇼파에서 얘기하는 거야. 오직 순교는 성령 충만만이 살 길입니다. 이 시대 사는 많은 목사님들 순교하시길 원하십니까? 성령의 충만함을 받으십시오. 성령 충만에 엄청난 영적인 비밀이 있습니다. 성령 충만에는 회개가 있고요. 성령 충만에는 기도가 있고요. 성령 충만에는 말씀을 깨달을 수 있는 지혜와, 성령 충만에는 모든 사도들이 행했던 성경이 보면 안점에 그런 분들과 그때마다 기모가 들으면 죽은 자가 살아나는 능력, 성령 충만에 모든 것이 다 들어있다는 것입니다. 성령 충만 받으십시오. 이 시대를 사는 많은 목회자 여러분들, 성령의 충만함을 받으십시오. 많은 하나님의 백성님, 성령의 충만함을 받으십시오. 많은 하나님의 백성들 다 성령의 충만함을 받으시기 바랍니다. 또한 지금은 말세 중이기 때문에 많은 미혹의 영이 정말 엄청나게 활동하고 있다는 것입니다. 전국과 지역에 너무나 광범위하게 가짜들이 퍼져 있다는 것입니다. 서점에도 많은 책들이 가짜를 보고 이렇게 사람들을 미혹시킵니다. 참 보고 판단하시기 바랍니다. 오로지 천국과 지옥은 오직 회개라는 것입니다. 여러분 생각해 보십시오. 신구약을 합치면 무엇이 나옵니까? 회개라는 것입니다. 하나님은, 예수님은 이런 천국 지옥을 보여주신 것은 다른 것이 아닙니다. 물질을 강요하는 것도 아니에요. 이렇게 집을 바라는 것도 강요하는 것이 아니라 오직 회개만 한다면 천국에 갈 수 있다. 회개치 않으면 지옥이다. 그것을 드러내기 위해서 너무나 많은 사람들이 멸망으로 인도하는 문은 너무나 크고 그리 넓어서 그리로 들어가는 자가 너무나 많습니다. 생명으로 인도하는 문은 길이 협착하고 너무나 좁기 때문에 생명으로 들어온 사람은 너무나 없다는 것입니다. 멸망길은 지옥길이요 생명길은 천국길이라는 것입니다. 이 천국길을 인도하기 위해서 지금 예수님께서 천국과 지옥을 많은 자들에게 보여주고 있지만 가짜도 너무나 판을 친다는 것입니다. 오로지 이 천국 복음은 회개라는 것을 잊지 마시기 바랍니다. 이렇게 스데반이 이렇게 말을 해요, 저한테. 그러면서 스데반이 저한테 당부를 합니다. 김미수 전도사님 꼭 보여주시고 다 전하시기 바랍니다. 강하고 담대하게 예수님의 전한 거 다 전하시기 바랍니다. 이제 김양환 목사님과 김미선 전도사님을 예수님께서 쓰시기로 하셨습니다. 이제 김양환 목사님과 김미선 전도사님은 이제 예수님께서 쓰신다고 합니다. 이제 복음의 길을 열어주신다는 거예요. 특별히 건강을 챙기라 그래요. 목사님하고 저에게 이제 예수님께서 이제 본격적으로 쓰신다는 거예요. 이제 복음의 길을 연다는 거예요. 이제는 하나님께서 쓰시니까 특별히 스데반이 건강을 챙기라 그래요. 목사님과 저하고. 건강 잃으면 하나님을 할 수 없다고. 사단이 지금 무엇을 노리냐면은 건강을 외치게 해서 이것도 저것도 안 쓰러지니까 이제 육체를 파괴시키려고 자꾸 건강을 이렇게 공격한다는 거예요. 특별히 스데반이 목사님과 저하고 건강을 많이 챙기라고 그래요. 그래야지 하나님을 한다고. 누가 복음 전파냐고. 덕정 사람께서 누구를 대표해서 나가냐고. 목사님과 제가 나간다는 거예요. 건강을 잘 챙기고 하나님을 열심히 하고 우리 꼭 천국에서 만나요. 김미선 전도사님, 목사님. 이렇게 스데반이 얘기를 마쳤어요. 이러면서 이렇게 스데반 집에서 순식간에 나와가지고 제가 공중에 구름을 타가지고 순식간에 이렇게 다시 우주로 나왔어요. 그래가지고 별들이 보이고 지구가 보이는데 저 강성으로 지구로 들어와요. 바다로 쭉 나가지고 덕정사랑교회 천장에서 쭉 내 영이 이렇게 다시 제 육으로 이렇게 다시 분리가 됐던 게 다시 연합이 되는 거예요. 이렇게 제 영이 다시 돌아왔습니다.
하나님 감사합니다. 이 딸의 영안을 벌어서 천국을 보여주심을 감사합니다. 오직 영광 받아 주시옵소서. 거룩하신 예수님의 이름으로 기도드렸나이다.